Viewers, me Nanda সিনহা হাবিরে স্বাগত জানাউরি বিএম টিভির চাকচা প্রোগ্রাম এহানাত। হানতে ভিউয়ার্স, আজি মি আরাক রেসিপি আনলা আসু। এহান ইলতা শস্য যে আছে, শস্য চাটনি ডিমর হৌরা দেসু আর কি। প্রায় 6-7 বছর আগে মি শস্যর যে চাটনি আহান আছে, এহান ডিসকভার করেছিলু। কুম্পেত দেহেও না অই, কিতাও না অই, মি মোর আইডিয়াহানলো করেছিলু। এন্ড যে ফাত অসিল, যেগইও খাসি, মি যে ঘরে যারো ইনভাইট করেছু, যেগইও খাসি হাবিয়ে মাতসি, আরে কমপ্লিমেন্ট দেসি। হানতে মিও নিজেও ফাত পাউরি, আর চাটনি এতা তুমিও ঘরে ট্রাই করিও, এতা করিয়া খানাকা। আজি পেয়া যত চাটনি খাতাইবাই, হাবি চাটনি পাহুরতারাই। হানতে এ রেসিপিহান যে আছে, যদি তুমি পিওর ভেজিটেরিয়ান অরাই, তাইলে স্কিপ করে দিও, ডিমর হৌয়ার। হানতে হালো চেক আমি কিসাদে দিয়ার। এতারকা বুলিয়া হাবির আগে আমারতা যে শস্য চাটনি আছে, উতা রেডি করানি লাগতই। শস্য চাটনির রেসিপিহান আমার যে বিএম মামাস কিচেন চ্যানেলগো আছে, উগো যেতা মোরতা প্রিভিয়াস যেতা ভিডিওস আছে, উতা তুমি ডিটেইলসে চা পারতারাই, মি কোন জিনিসহান কিতা, কতি মাত্রাত মি উতা দেসু উহান চা পারতারাই। শর্টকাটে মাততে গেলেগা মি এপে যে শস্য আছে 5 মিনিট আমি গরম পানি চিঙিয়া উতা সাকিয়া নিকালাসু, বারো আদা, রহন, পিঁয়াজ, টমেটো, বারো কাঁচা মরিচ মিক্সারর ভিতরে দিয়া, শস্য যে আছিল জিঙা উতাও এতাত দিয়া, হবাকো মিক্সারত পিসে বেলতো, পিসানি পিসেদে নুন বারো লেবুর রস বরাইতো 2-3 চামচ আহান, উতার পিসেদে আমার এই চাটনিতা রেডি অর, ভাতর লগে খেয়ে চেয়েও বহুত টেস্টি অর। হানতে এসাদে আমার যে চাটনি এতা আছে, এতা রেডি অইল। তার পিসেদে মি এপে ডিম বয়েল করেছিলু তিনগো আহান, উতা বাকল হাবি নিকালতো, পরিষ্কার করিয়া বাকল নিকালিয়া, যে স্টিলর টিফিন আগত মি এতা বাকল দবেলতু আর কি, দুই তিন খুরুম দইয়া এতা আমি রেডি করিতাঙাই। প্লাস্টিকর টিফিন না লইও, তাত স্টিলর টিফিন দরকার। বারো তার পিছে যে আমি চাটনিও করছু, চাটনি উতা এতাত দাইলু, যতহান মোরতা দরকার আছে। তুমি মনেইলে এতাত টিফিনে পানি ফুটিও দেয়া পারোরাই, যাতে খানি জল জল অইব। তা আমি এতা আঠা কওয়া পরে, উহানে মি এতাত পানি নাও দিতৌ। বারো বাকি যে চাটনি আছে, উতা আমি থইলু, দেখি ভাতর লগে পাতর আনতে মি উতারকা বুলিয়া থসু। তার পিছে আমি এপে খানা তো ফুটি বরাইলু। যাই কি মাতলু পানি ফুটিও তুমি দিয়া পারোরাই। তার পিছে আমি ঢাকনগো লাগা দিয়া ভাত রাধেসু হানতে মি কুকারগত, তা মি ভাতরগো যে কুকারগোর ভিতরে দিয়া হুইসেল আগো লাগাইতু আর কি। তুমি মনেইলে খাঙানাত পানি ফুটি দিয়া, এতা টিফিন এগো দিয়া, পিছে খাঙান গুড়ে দিয়া 15 মিনিট আহান বয়েল করে পারোরাই। জাস্ট লেইলে মেসাদে আমার যে ডিমর যে শস্যর উহানি আছে, তা রাধিয়া লেউল। হানতে তুমি সাদে মনেইলে আসুটাকও দিয়া পারোরাই, মনেইলে তা টুকরা টুকরা করিয়া, দুই তিন টুকরা করিয়াও করে পারোরাই আর কি। এসাদে আমার যে ডিমর শস্যর উহান যে আহান আছিল, এহান রাধিয়া লেউল। নিশ্চয় ঘরে ট্রাই করিও, বহুত টেস্টি অর এহান। যদি ভিডিওহান হবা পেয়া থারাই, তাহলে লাইক এন্ড শেয়ারও করে দিও, সাবস্ক্রাইব করিও BM TV channel এগো, বারো মোর যে চ্যানেল আছে বিএম মামাস কিচেন চ্যানেলগো। নুয়া নুয়া রেসিপির ভিডিও চানাকা। ধন্যবাদ ভিডিওহান চানাকা বুলিয়া। নমস্কার।